ลูกคนซอวันเล็กๆอ่ะอิญีทองยินชื่อเดลูกคนซอวาสราတော့เอ่องาจองရှိတယ်ဟုတ်จองงาจองရှိတယ်ဥစဉ်ပဲသက်ကပြောမယ်သူကနောက်ကပြောနေတော့တမမေးသူတော့ကောင်းသိရင်သိစေချင်တာကတော့ဘုဒ္ဓအုံမြို့ဟောင်းလို့ပြောမှာပေါ့အဲဒီကမှစပြီးဘုဒ္ဓအုံးဆိုတော့ဒီကနဲ့လွန်ပြင်းနေဖြစ်တယ်အဲဒီနေ့နေစိုက်လို့ရအိနေလက်ကန့်နေလို့ရတယ်တောင်နေပတ်လက်ဝန်းနေတဲ့ပုံစံမျိုးမဟုတ်ဘယ်နဲ့ဒီအခုမြို့သ
ဆိုတော့ဒီမှာဟိုဆောက်ဦးလေးတွေပုံစံလဲဟိုမြို့ဟောင်းဆိုတော့ပုံစံနဲ့ရှေးတုန်းကအဲဆင်းမြင့်ခဲ့တယ်ဆိုတော့ပုံစံမတွေ့ရမှာပေါ့အဲခုနအဒီအုတ်ခေကြောက်ခေတန်ခေမြောက်သေးဘူးအဲတစ်သားဟိုပဲအတုံးချတယ်မိသားစုတွေရဲ့ဘဝတွေပဲရှိသေးတာပေါ့ဒီညမှာတော့ခုဆိုရင်ဒါဟိုရေနှောင်းကတိုင်းဒီမှာအဲဘာလို့လဲစီးကြီးတွေပေါ့ဘယ်လိုပြောမလဲဇပ်ဇပ်ကြီးကြီးတွေပေါ့ဇပ်ကြီ
to show them a do that in the air or genetic. Eddie Mazule, who's a kid who gave me up. What are you now? Hey, little one. Damn, you home. Who's in the winner? When I land, Dilena. Dilena, when I beat up with the Yabian Totoma. Now, Buddha, you home. And you the me oh, and you are happy that the other love you. You might love you. Ain't no jump, it's a deep Buddha. Oh, put on with me, you are wins race today. And I am a pony to the diaboli. Or the of your shin, boy, and my wall, teacher, don't you? Pony looted them at all, Lubina City, Yare, Sura, Udenoro, Shiro and I, and Yamaka Mine Mala, Lubina City, and Yashi, so she gets a low, a little way. แต่มอชิเดลูเดียวเนี่ยอุซันเลซ่าตัวที่นี่เคยงานให้หมดพี่ที่มาเว็บเป็นสิ่งที่เรามาเนี่ยดาราก็อ่ะอุซันเดียวปูตองมีว่าทดสอบพี่ไอ้อุซันโนยางงูโนมะกวยโนเปียวเนาะแต่ยักกว่าดิยักกว่าซาละเว้ยชื่อมาบ่ไอ้นี่อาเปียนกูรอบลาชื่อแหละโอ้อันนี้เลซ่าจอเว้ยชื่อเลยซะยัวเตียตาตองไม่ชื่อหรอกเออบ่เว้ยบ่ตะคารุงก็รอดาမျိုးตะမျိုးผิดแก่เลยตัวไอ้ที่ก็เลยดีหน้ามาลูเลยเมียเมชื่อเลยชื่อနိုင်เด အဲ့မဲ့နောက်ပိုင်းကျတော့လေဟိုရေကြီးအမြင့်တွေကရှာရင်ခေပြောင်းနေစစ်မြေပြောင်းပါဒါတော့ဥတောင်းလွေမြင်းလို့ခေါ်တဲ့မြန်မာနိုင်ငံအထက်ပြားမှာရှိတဲ့ဖူးကောင်းချိုင်ဝန်းသားကလွေမြင်းလို့ပြောရမှာပါအလွေရင်းအရင်တော့လည်းဆိုင်းရေးသမားပေါ်ကျော်ရတယ်အခုမြင်းတွေ့ရတယ်ဓမ္မမိတ်ဆွေတွေညံ့တိုင်းတဘာဝရဲ့အလှတွေရှိပြီးတော့အခုဒါသဘာဆိုင်တဲ့ဒေသတွေအကြောင်းဘုရားကိုရှင်ဆရာတော်အရှင်မြတ်
ตาเนี่ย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 เนี่
ကျင်းဒေသကြီးနဲ့မဟုတ်ပဲအပူပိုင်းနဲ့အေးဆုံးလေးလို့ပြောမှာဖြစ်တယ်လို့အဲကုတော်ဦးဇင်းနှုတ်ကွန်ဆက်ပါတော့မယ်ပူတောင်ကြီးရွာဆိုတဲ့ပူတောင်မြို့ကနှုတ်ကွန်ဆက်ပါမယ်ဒီနားမှာပဲအခုမင်းလာမှာစပါးတဲလေးတွေရှင်းတော့အမူအရာလေးလို့ပဲဝါလေးနဲ့နေရတဲ့ဘွားတွေမှာဒါအတန်နဲ့အုံနဲ့လှုပ်ထားတဲ့ဆိုင်းဘုတ်ကလေးကိုပြရင်ဦးဇင်းနှုတ်ဆက်ပါတယ်အပေါ်မှာလည်းရှမ်း
bidok
ပစုံလေးတွေနီးပြီးရဲပြီးတွတ်နေအောင်လှတဲ့အမျိုးသမီးတယောက်ပါဒါကြောင့်လဲဦးဝင်းချွေဒုက္ခရောက်သွားတာပါပဲတကြီးကလေးတဲ့နားမှာရတာဟမ်အဲ့လိုအဲ့လိုဟိုအဲ့ဒီကနေ့ကျောင်းဝင်းချွေဟာဟိုပြမဘွားလာခဲ့ပြီးမှနောက်ဆုံးညမှာပြမသက်ကြီးသွားတော့အဲ့လိုပါဒီမှာတော့ကမြင်တွေ့ရတိုင်းအဲချောင်းလေးတွေမြောင်းလေးတွေ့ရပါပြီဆိုတော့အော်ဒီမှာချောင်းလေးဟမ်အဲ့ဒါတွေကနော်အော်ဒီကဘယ်လိုမှဒ
Ngaro guke da leun ne ne wan ne da ne on e. Ato di ma nga ba nya le bo ma bo no. Ibo ibo oh de ma twa wa da. Di ta gan li di taw da kit ni twa di ta gan li di uniform li ne alu akho mo ma taw li ywe. A mien ti ta ma ni le lu ri ye pung san alu khong ngo alu li lu e de. Chini ne ma du ya lo chino ka chino na ga lo li su lo alu be ကဲတော့ချင်းတဲ့နာကနေလဲဆွေမျိုးတော်သူဒီဘက်ကနာကလည်းဥပကုတ်သွားကဲတော့တော့မော်သားရည်ရည်ရည်အဲခုနကခုနကတော့ပခုံးနဲ့ပလိုင်းအဲပလိုင်းလွယ်ဆိုလိုပဲလေခေါင်းပေါ်မှာအပွားမလို့ရေတို့ထင်းတို့တဲရတဲ့ဒီသားရဲ့အမြင်နေပါပဲဒါကြောင့်ဦးစင်းနေတော့ဒီအခုဒါဘူတောင်းဒေသကအဲတကတော့ဥဝင်းရွှေရဲ့ဇနီးရဲ့အေး ကြည့်ပါတယ်တဲ့ဦးဇင်းတို့မပြပါဘူးတော့ချမ်းသာလားလူတိမတ်တယ်နဲ့တူပါတယ်ဦးဇင်းတို့ကမဝင်ခဲ့ရပါဘူးဒါနဲ့ပြောပြောအခုဒီမဲ့ဒရိုက်ယာအခုမှလုတ်တော့မြေပြင်နဲ့ညီမဲဟိုခစ်ကိုပဲကျိုးဆောက်ထားလာမသိဘူးတချို့ဟာတွေဦးဇင်းတို့နားလည်းအဲ့လိုပဲဆောက်ပစ်တာဟုတ်တယ်ရှင်းကိုချမ်းသာလာမဲ့လမ်းကမြင့်လာမှာတိတိကျကျတို့ရတယ်အဲလုတ်ပါဆောက်လို့အင်ဂျင်နီယာကအခုမှအသံထွက်လာသူ့
ตรายะซวยเมียนเนี่ยอุเนี่ยอินเทอร์วิวไล่ตาอินเทอร์วิวเฟซบุ๊กเนี่ยน้องมุจาอุดามิตราลาสอดตัวรู้โอ้มันเนี่ยเอลีเนาะใช่ๆครับเออกูสารอคุณยุมุนี่ย้อนตาอยู่เออมุโดอุนสุดะชั้นยัวลีบาเนี่ยมาดูမျိုးนี่เออมาบดวาตาดิอะญาตุนี่แหละคันดิดูမျိုးนี่แหละคันดิชั้นยัวบาไอ้เนี่ยก็โหยินว่าไอ้ยีนี่เนี่ยดูเดี๋ยวมาซะเปจีเล่เนี่ย တော်တည်တော့ညာဒီတာနေလဲတူတူပါပဲအကုန်လုံးမဟုတ်မှမဲ့တော့အကုန်လုံးတစ်ဘောတော့တင့်နဲ့အများဆုံးဆောက်ကြပါလေဘုရားဘုရားရှင်ဘုရားဘုရားအင်းကြီးရတိတယ်ကွာတန်းကောင်းကြီးကောင်းကြီးဟောအင်းဘုရားဘုရားအင်းကြီးအားတဲ့ဟိုတော်သူစီမိုးကပြောပါလေခေါင်းမှာဘုရားသခင်ရှိတယ်တဲ့ဘုရားသခင်ရှိတယ်အင်းကဘုရားဘာသာမဟုတ်ပါဘူးတဲ့ဟုတ်ပါလေအဲဒီမှာဒါကတော့သူအင်းနာမကတ်နေတဲ့ခြံလေးတွေသူတို့ကပြုံးနေတယ
ไอ้หน้ามาไปทาไปแกอืมทาไปแล้วရှင်โหไปจ้ะแล้วရှင်ครูต้มเบ้งเนี่ยลาๆจุ๊ยจ้ะเจ้าเนี่ยเจ้าเนี่ยมาธรรมสกุลสุดแล้วธรรมสกุลผ่องนี่ชื่อนี่ด้วยเนี่ยบาเลยเปียโนทาล่ะอุ้งกูดันไอ้ธรรมสกุลนี่อ่ะอ่ะสาวสาดินพี่ป่าวงเนี่ยอุ้งตะลาวเนี่ยอยู่เอบาตาย่ารู้แหละอมูจินเล้ถ่าอยู่ตีนยาวขึ้นต่อแล้วเนี่ยนั้นตีเนี่ยนี่แหละองค์ตามาอ้าวบุญจีจ้องขึ้นแล้วได้เจ้าเนี่ยทุ่งน่ะมา
Okay, mingla apa siapa punya? Dema, dema, dema. Tiada. Oh, tiada. Siapa ni? Aku mah. Siapa? Siapa yang gong? Apa mah? Awasan toya mah, mah. Mak pada ni lah kan? Jadi super. Oh, dema punya, dema punya. Si punya. Tidak belau si rumah. Tiada. Lihat. โอ้แต่ก็มีนะครับแต่มีเรื่องเช่นที่เราเนื้อเสียลูกเสียอะไรไม่จานเนี่ยเนาะว่าเบาดีเราวันนี้เนาะมาดูดูแล้วนะดูดูแล้วเก็บอะไรพี่ยังวางแล้วดูมาสั่งเลี้ยวว่าพี่เอ้ดูดูไป
ก็ตานาญีกูดิอัตแย่ๆริวงาตะเนชิๆเนมีเสียรอจ่อละมั้ยซอตะบี้รอตะเนียถ่าไปได้บ่ครับครับมาอัตแก่ละล่ะเออแต่มาก้องเนี่ยรอลาเยชิมาตะเนปุ๋นนี่ครับครับๆๆโหน้ำมิ้นเนี่ยชิมาบ่ซ่องนะชิมาเน้ดาหมดอ่ะเลบ่จ่อเอ็มมาดิเนี่ยโหแลตั้วมาซอเนี่ยอายุอ่ะเฉยเมียกูนี่ตะมาพ่อนี่ยะบ่ล่ะครับอือหมดดาตานาอีมูเนี่ยซีนานะอยู่ยอกล่ะมามาพ่อกูซื้อยอกหน่อยมาพ่อนี่ควยอ่ะบ่ก้องนี่นานบ่ครับโหกูอ
อ้าวกูเปลี่ยนบ้านเลยเว้ยมามาเอ้ยพี่อ้าวบ้านนั้นไม่ได้ดีเนี่ยเสร็จๆไม่ใช่หรอกไม่ใช่ป่ะบาจังมุดงมุ่มแม่นอ่าว่าบ่มุดงก็รอกูบ่ญาติมาโลมุดงขึ้นตัวแล้วบ่แกอ๋อเอ้ยนกูก็รอช้างโลอ่ะมุดงบ่ฮอดบ่แกเอ้ยลุบบ่ไงบลูคอเลยจ้ะญาติมาโลซะฮู้อีบ่ใช่มั้ยลุบดูเมียญาติเฮาแม่ตัวเนี่ยพอขึ้นไปเนาะบ่นี่แกเฮ็ดชั้นน่ะมาดีอ่ะชั้นน่ะมาดีอ่ะแกญาติสิญาติ เดี๋ยวเฮาเฮายะเดี๋ยวไปกดเอาลูกาเดี๋ยวไปลูกออกมาเอ้ยสิเมียญาติเลยตะไคตะไคญาติญาติหมดทีนี้เราจะมาดันดินเลยดิใช่ป่ะบรรดากุญจองติยะตันเนี่ยติเลยเปียพี่ญาติหมดด้วยสินอารมณ์หนูได้บ่ป่ะเอาตะไคอือสลีวาเสียตาวาพอกอรอมเปียโอ้ยอมนอหลานๆเอ้ยเปียอายีจีอ๋อดาอายีจีเปีย ว่ามาหรือไม่เอาเปียอ๋อเจ้าหนูดีเนี่ยหนูเนี่ยอ่ะเปียเจ้าหนูก็มาจีได้ไงพี่บ่าโอ้โหเป็นๆๆนี่มุกคนแล้วก็มาเรียกตินแล้วไม่ดีดาหมดอยากแก่เลยตะมี้แกน่ะตาเป็นๆๆเจ้าหนูยกเลี้ยงเรามากันยาเอาเปียเจ้าหนูนี่โจ๊ดออกแล้วอ๋อเออๆเจ้าหนูนี่นกอ้ายอ๋อฮู้ตาเว้ยถ้าฮู้สามารถหมกตาเว้ยจ้องหมกผู้เว้ยลองตาเว้ยอ๋ออจีอลีอยู่ ตัวประมาณเดซเซนนี่เนี่ยตกแล้วอ่าประมาณเดซเกษียณนี่เนี่ยแกอิติจังปันนะโอ้ยตะบี้รอแท้กูมาตาหน้ายุคแข็งตาหน้ายุคเมียกูพี่ซิตัวเราไอ้เจ็ดตัวนี้นักกองเนี่ยบ่ฮะครับๆเจ็ดตัวจูดล่ะมันนักกองจูดเลยโอ้ยดิมาจูดท่าเลยถ้ามาจูดท่าเลยเจ็ดจูดท่าเลยใกล้ๆสังใกล้ๆจูดท่าเลยอืมยินนี่มาเอ้ขี้มาบ่ดิมาเลยแทนเนี่ยอาชีเลยหอดแต่แกเอาล่ะแต่ซีได้ซีออกกับที่เชียร์ปิ่งอ่ะเลยสรุป แกที่เสดุรอยจองหมูเสียเปล่าน่ะโอ้ตะบี้รอหมายพี่สิมันเนี่ยเปล่าล่ะตัวสิญญาไหนไปมาแต่แค่ตาเยมหมูสิญญาไหนตาไหนหมูก็เปล่าแกล่ะมะหีน่ะๆสิมันสิมันล่ะไม่ดูไม่เอาสิญญาหมูอ่ะถ้าบาเนี่ยตีอยู่ตีไปไล่เนี่ยจะมองเปล่าอะตรุดีเส้นโหลหนีไปแล้วเปิ้นวาไปแล้วมาอะทีตะกั่วซั่นตัดทาได้อ๋อเอ้ยแกๆๆๆๆอะแล้วแกพุ่นนี่สิมันไกสิมันล่ะ อันนั้นนายงานเราพูดด้วยอย่างนี้บอกอ่ะเอ้าอ่ะยีทาก็อู้อ่องเนี่ยตินเนี่ยอ๋อตัวเราเอาก็อาคารปลินปลินอลุชินเนี่ยอือๆดีพยาปုံพยาก็တော့เบ็คเข้สู่เราตุยเราก็เสี่ยวตุติตนาฐานะก็ตุยเราลาไปแล้วอ่าอุตส่าห์เนี่ยเล่ห์ล่ะเนี่ยเล่ห์ล่ะแค่จ้ะเราตรุมาซ้ําไม่ရှိหูลูกပြောပါတယ်ดาวอุตส่าห์เนี่ยเบ็คเข้ไม่คิดอย่างซ้ําไม่ရှိหู ไม่อยากเอ็นฮอบบี้ฮอบบี้ฮอบบี้พี่เอารู้ว่าเราด่าพี่เอารู้อยู่ซะจิตกันติยုတ်เว้ยอยู่นําเป็ดกันเอ้ติยုတ်เว้ยโหลจะมาตั้งพี่เหรอดาโหฮู้ซาพยาเอ็นเตะปုံมันမျိုးเอ็นฉันนี่ตื้นแต่ว่าเท่าแต่นอกกูตั้วเช่นเฮาเตะไอ้เนี่ยปုံมันမျိုးဖြစ်เนี่ยเอออ่ะติยုတ်เนี่ยล่ะဖြစ်နေน่ะဗောတန်ဆန်းတန်ဆန်းကိုတော့အဲ့လိုပုံမှန်မျိုးเนี่ยตั้วပြီးတော့တူတာဗောဗျာအကုန်တူတယ်လေအပေါ်ဟာဥ
ตัวเนี่ยมาดูกันอืมเบ็คเบ็คฮะสุดาโรมีเบ็คเบ็คฮะที่พี่อากูที่เราโปรโมสุดาการ์ดที่อ๋อเออวีเลเซอร์สีเลยพี่เออไอเลมากาที่เราโอซาโบดีเนี่ยดีมันนี่เด็ดปกุฎีบอดีดีมันนี่เด็ดปกุฎีเอากันนี่วิดีโอที่ ตัวเราไอ้มาเล่นไม่ใช่เลยค่ะเจ้าตัวเราเล่นพอจะเล่นดูเช่นนี้สุดเลยอ๋อเออว่าปกุฎีวัวตัวเราเบี้ยวละอืมอืมอืมตัวเราโก้ผู้มีอาศัยตัวส่วนมันหนูสุดเลยเนี่ยเอาบอกพี่อ่ะอันนี้มาตัวว่าไอ้มาเล่นพอเว้ยปีละบอกพี่ชีโร่ก็เราไอ้มาเต็มเป็นชีเลยตัวเบี้ยวเลยอืมอืมอืมเนี่ยตัวโอ้เป็นว่าสุดเลยเช่นตัวเราย้อนจีรอนเราตามบอกพี่ดาวดีอาปกุฎีอ่ะ
ဒီနေရာမှာအစိမ်းကြီးရဲ့နေရာနာပါညာဟုတ်ပါဘူးဗျဘာသာရားတွေကပြောတာအစိမ်းကြီးရဲ့ဆိုတာဒီကဘုရားဘာသာတွေကထင်တာပေါ့နော်အဲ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 အ
Through Muitara Jediale, take home Moma, take a job on Yabe Solution. Oh, and Hobby, the Hajar, Yabe Javi Solution, I get you. No, get the lolly. I'll go get you. Jedi Biguna, Madeira, Madeira, Abu. On Jedi Bibu, you're doing that. What? Chevy Haja, no banjalusian, do you know about a solution? Eddie. ผมอยากใส่เนี่ยไปใส่แท้มาไม่อยากไปเนี่ยดิขึ้นมาเลยก็เปล่าไม่ว่าตัวเนี่ยโหตู้เสกก็ตู้ช้องลั่นลาได้ใส่ดิขึ้นมาบ่อ่ะอ๋อเออตัวเสกมันโนสุดแล้วตู้เนี่ยอภัยเออๆๆตัวเสกมันโนเอ็มบีอ่ะบ่อ๋อเออตัวเสกมันโนเอ็มบีอ่ะบีได้ขาจังไอ้มันพยาโหอยู่รู้ไม่รู้ว่าสุดแล้วใช่เนาะบ่ไอ้เนี่ยมาชื่อเลยสุดแล้วขาจังไอ้เนี่ยโหที่ ปรมาตุตู้จิตาบ่เพียงตู้ไล่ท่านเนี่ยที่พญาศีเนี่ยที่มณีรอหูตัวอ่ะตังอ๋อท่านเนี่ยตะคายก็ที่เออเอาออกชาอยู่มณีรอที่เนี่ยสิดีล่ะบ่แน่ๆเลยบ่อ๋อไอ้บ่ไอ้บ่ตาจ่าได้ขาจังอ่ะทีเนี่ยเว้ยสุตู้อ๋อไอ้บ่น่ะเจ็ดชิสุพญาฤาเนี่ยบิ๊ดทีเนี่ยกูก็ปัดพี่ดอกไว้เนี่ยพี่ดอกท่าบ่อ๋อท่าได้ขาจังแล้วตู้ยอรอที่พญากูอกลงตั้นเส้นพี่ได้ขาที่จ้องเป็ดล่ะบ่เพียงอ๋อๆเป็ดล่
Dima yau dekha jalan ayu umya seimale.